จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 6 เดือนสิงหาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 8 เหนือ เดือน 10 เหนือ เดือน 8 ใต้ ญาติโยม แรม 13 ค่ำ แรม 13 ค่ำ วันนี้เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ และก็เป๋นวันเก๊ากอง ญาติโยม วันเก๊ากอง ก็ถือว่าเป๋นวันตี้ตางล้านนาของเฮาบ่นิยมตี้จะเสียศพเสียซาก เผาผีจี้กระดูก วันเก๊ากองนี่นะ ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ วันนี้ก็เช่นเดียวกั๋น ก็จะเป๋นวันสุดท้ายในก๋านตั้งบำเพ็ญบุญกุศลศพ หื้อแก่ป้อคำปัน กันติยะ ซึ่งเป๋นผู้บังเกิดเกล้าของท่านพระใบฎีกาสมจิต ฐิตธัมโม หรือตุ๊ปี้เบิ้ม เจ้าอาวาสวัดเสาหิน ได้ตั้งบำเพ็ญบุญกุศลศพตี้บ้านสันป่าคา หมู่ตี้ 9 ตำบลแม่สาว เป๋นคืนสุดท้าย คืนนี้หลวงพ่อก็จะได้ไปเตสน์ และก็ได้ปาเณร พระเณรไปสวดอภิธรรม เตสน์เสร็จแล้วก็สวดอภิธรรมทีหลัง แล้วจะกลับมาก่อนออกรายก๋านเนาะ คืนนี้ก็มีก๋านออกรายก๋าน ก็ประมาณสัก 3 ทุ่ม รายก๋านภาคกลางคืนของรายก๋านธรรมะ ตี้จะได้นำมาฝากในวันศุกร์ และก็ทำน้ำมนต์หื้อแก่ญาติโยมต้านสาธุชนตังหลาย ประมาณช่วง 20 นาฬิกา เถิง 9 โมงเนี่ยจะได้ไปตี้งานศพของป้อคำปัน กันติยะ ตี้บ้านสันป่าคา หมู่ตี้ 9 เหียก่อน แล้วก็ปิ๊กมาออกรายก๋าน ญาติโยมท่านสาธุชน อากาศท้องถิ่นในขณะนี้ก็ครึ้มฟ้าครึ้มฝน เมื่อคืนตี้แล้วก็ตกมากำนะ แต่บ่นักหนาปาป้านสักเต้าใด น้ำฝนตกลงมาก็เป๋นช่วงตี้ทำหื้อจาวไร่จาวนาได้ทำก๋านเกษตรกรรมเพาะปลูกข้าวกล้าไร่นา เฮาเดินตางไปทัศนศึกษาไปตี้หั้นตี้นี่ ในช่วงตี้ปอเดินตางไปได้ แถวต๋ำบลแม่คะ ต๋ำบลม่อนปิ่น โป่งน้ำร้อนเนี่ย วันนั้นไปในงาน เตียวซ้ายแลขวา โอ้ เปิ้นได้ปลูกข้าวกล้าไร่นาเขียวชอุ่มกั๋นไปทั่วนะ ดีใจ๋ ญาติโยมนะ ดีใจ๋ ตี้ฝนบ่แล้งแห้งขอดเต้าใด แต่นั่นแหละญาติโยม ฝนตกลงมานี่มีสัตว์ชนิดนึ่งตี้เกิดขึ้นต้องระวังก็คือเรื่องของยุงนะ ยุงเนี่ยมันจะมาไข่ มาแพร่เชื้อตี้น้ำขัง น้ำขังก็เช่นว่ายางรถยนต์เก่าเป๋นภาชนะรองรับ บ่ว่าในวัดในวาอารามเนี่ย ถ้าไปหันถ้วยก็ดี หันชามก็ดี ไปหันยางรถยนต์เก่าก็ดี ตี้มีน้ำขังนี่ต้องคว่ำ ญาติโยมนะ ต้องคว่ำทันที ยุงปี๋นี้นัก ญาติโยม ยุงร้ายกว่าเสือนะ มันนำพาพาหะคือไข้ป่า ไข้มาลาเรีย ไข้เลือดออกนะ ไข้เลือดออกมา มาสู่ผู้คน ก็ทำหื้อเจ็บไข้ได้ป่วย ซ้ำเติมหื้อผู้คนเกิดโรคไข้เลือดออก ไข้ป่า ไข้มาลาเรียแหมซ้ำสอง หลังจากตี้เฮายังทนทุกข์ทรมาน ต่อโรคภัยไข้เจ็บโควิด-19 นี้อยู่ ญาติโยม โควิด-19 นี่ก็บ่จางบ่หายเตื้อเน่อ มันแปรรูป ญาติโยม มันแปรรูป มันปรับตั๋ว ปรับตั๋วนะ แมงนี่นะ แมงโควิดเนี่ย มันปรับตั๋ว มันจะมาฆ่าคนแต๊ๆ นะ ปรับตั๋วรุนแรงขึ้น ทางแพทย์ ทางหมอ ทางวิทยาศาสตร์ เปิ้นก็มาวิจัยอยู่เรื่อยๆ ญาติ วิจัยว่าจะเอายาหยังมาแก้มาไข มาหื้อคนได้กิ๋นได้ฉีดวัคซีนต่างๆ เปิ้นก็ต้องวิจัยอยู่เรื่อยๆ นะ วิจัยอยู่เรื่อย อย่างโครงก๋านตี้ทางรัฐบาลหรือทางตี้เจ้าฟ้า เจ้าฟ้าสิรินธร เจ้าฟ้า เปิ้นก็บอกว่าต้องเซาะยาหื้อละอ่อนได้ดื่มนะ ละอ่อนเนี่ยเป๋นยาน้ำเชื่อม ละอ่อนตี้มันโดนไข้หวัดหรือโควิดเนี่ย หื้อมันได้กิ๋น ได้กิ๋นน้ำเชื่อมตี้มียาแก้ไข้ ยาแก้ไข้แก้โควิด-19 เนี่ย ญาติโยม บ่าเดี่ยวนี้เด็กๆ เยาวชนละอ่อนเนี่ย มันบ่ได้ฉีดวัคซีนนะ บ่ได้ฉีดวัคซีน เฮาจะเยียะอย่างใดป้องกั๋นเขา เด็กเยาวชนของเฮา เปิ้นก็วิจัยอยู่เรื่อยๆ ญาติโยม อันนี้ก็เมื่อมาเถิงเฮาและต้านตังหลายก็ขอหื้อป้องกั๋น ป้องกั๋นกั๋นไว้ อย่าได้ไปประมาท อย่าปาลูกปาหลานอุ้มแอ่วไปเลยนะ ปาลูกปาหลาน ไอ้ความฮักน่ะมันมี ความฮักน่ะมีกั๋นจู้ผู้จู้คน สงสารลูกหลานปากั๋นอุ้มไปแอ่ว เจ้นไปเดินห้างพ่อง ตี้ว่าเดินห้างนี่ก็คือแมคโครโลตัสหมู่เนี่ย ญาติโยม ชอบเอาละอ่อนไปเดินแอ่ว จูงแขนแอ่ว เพราะตี้หั้นมันเย็น มันปรับอากาศ ไปดูของเล่นพ่อง ไปสนามเด็กเล่นพ่อง นี่ต้องระมัดระวังอยู่ในช่วงนี้นะ อย่าได้ไปประมาท ความประมาทเป๋นตางแห่งความหายนะ ความเสื่อมเสีย ความต๋าย ญาติโยม ทางพระสงฆ์ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ก็เร่งป้องกั๋น ป้องกั๋นก็หื้อกำลังใจ๋ อยู่วัดอยู่วาก็มีก๋านสวดมนต์ทำวัตรเจ๊า ทำวัตรค่ำ บทใดสำคัญก็เอามาสาธยาย ไล่ไข้หวัดโควิด-19 เนี่ยมันหายไป ปั๊ดไปกับลม ไหม้ไปกับไฟ ไหลไปกับน้ำ ญาติโยม อย่างเมื่อคืนบึดนี่หลวงพ่อก็จะได้นำเอาหลักธรรมพระสูตร พระสูตรก็คือเกี่ยวกับสูตรต่างๆ ตี้พระพุทธเจ้าได้ใจ๊ชนะมาร หื้อพระสงฆ์ได้ไปไล่พวกโรคห่าโรคหยังตี้เกิดขึ้นในสมัยครั้งพุทธกาลนะ สืบสานมาจ๋นเถิงปัจจุบันนี้ และก็นักปราชญ์ท่านผู้รู้ โดยเฉพาะอย่างยิ่งสมเด็จพระสังฆราชเปิ้นพระราชทานพรว่า หื้อแก่พี่น้องพุทธศาสนิกชน คนตี้จะอยู่รอดอยู่ได้ในปัจจุบันคือคนตี้รักษาศีล ญาติโยมนะ รักษาศีลก็คือศีลห้าเนี่ยนะ ศีลห้าเนี่ย รักษาศีลห้า นึ่ง เฮาจะได้ไปเบียดเบียนสัตว์เล็กสัตว์น้อย จะไปทำลายชีวิตหื้อเขาตกล่วงไป มันจะเป๋นผลกรรมซ้ำเติม เป๋นผลสะท้อนย้อนบาปตั๋วเฮาและต้านตังหลาย สอง จะได้มีจิตใจ๋โลภอำเบียดบังทรัพย์สินของคนอื่น ต๋าหันจะไปใค่ได้ ญาติโยม จิตใจ๋นี่มันสั่ง มันใค่ได้ของเปิ้น ใค่โลภใค่อำเนี่ย จะไปกึ๊ดโลภอำเบียดบังของคนอื่น ไปก๊าขายในกาดในลี ญาติโยม จะไปแมดของเปิ้นนะ จะไปแมดของเปิ้น แล้วก็จะไปโลภอำ ถ้าเปิ้นทอนสตางค์หยังมันหลำขึ้นมา ใค่ใจ๋เอาไปหื้อเปิ้นเวยๆ นะ เปิ้นอาจจะหลงๆ ลืมๆ นะ เตี้ยเฮาเอาสตางค์ใบร้อยหื้อเปิ้นน่ะ เปิ้นทอนมา 450 เฮาซื้อ 50 บาท ใบร้อยนะมันเหมือนกับใบ 500 ใบปันน่ะ ญาติโยมนะ ใค่ใจ๋เอาเร่ง อย่าไปกึ๊ดว่าเฮาได้ดีนะ ญาติโยม คนชั่วเนี่ยกึ๊ดว่า เออ เฮาหยังมาได้ดีอะ บ่ใจ้ เปิ้นหลงๆ ลืมๆ นะ กึ๊ดตั๋วเปิ้นตั๋วเฮาอะ ก๊าขายวันค่ำ ถ้ามันหลงลืม มันสล่ำไปเนี่ย โอ้ ลำบาก นะ มันก็คือเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น จะไปโลภ จะไปอำ จะไปเบียด จะไปบัง สาม หื้อรักษาศีลข้อสามเนี่ย หื้อมีจิตใจ๋อยู่กับครอบกับครัว อย่าไปแป๋งใจ๋ หม้ายมายา เล่นจู๊สู่นาง จะไปหยอก จะไปเอิ้นเปิ้น มีโทรศัพท์เหมือนกั๋นนะ ญาติโยมจะไปอู้หยอกเปิ้น อันนี้สำคัญ มีจิตใจ๋มายา เฮาล่วงละเมิดศีลข้อตี้สามเนี่ย ข้อตี้สามนี่สำคัญ ทำหื้อบ้านแตกสาแหรกขาด เป๋นลูกเต้าก็เป๋นละเหวเปียวฟูอะ เออ เพราะละเมิดศีลข้อตี้สาม ข้อตี้สี่ อู้กั๋นนี่หื้อมีสัจจะสัจจัง อู้กั๋นหื้อมันตั๊ดมันแม่น อย่าไปโกหกมดเท็จ อย่าไปมีมายาสาไถ ติฉินนินทาเล่าหน้าจาควรคนอื่น ปากบ่เป๋นสุข ปากแจ๊ะวันค่ำเนี่ยนะ ญาติโยม บ่ดีเน่อ บ่ดี เปิ้นว่าปากเหม็นวะนะ ปากเหม็น ปากบ่บริสุทธิ์นะ นี่ศีลข้อตี้สี่ อย่าไปกล่าวมุสาวาทพูดเท็จ ศีลข้อตี้ห้านี่เปิ้นก็ห้ามนะ ห้ามแล้วก็เชิญชวน หื้อญาติโยมลดเหล้าเข้าพรรษา ในเข้าพรรษานี่ลดสุรา จะไปกิ๋น จะไปแตะ จะไปต้อง สุรายาเมาอันเป๋นเหตุหื้อเกิดโรค โรคภัยไข้เจ็บ เกิดตับล้วน ตับเสีย ข้างในเสียหมด ญาติโยมนะ สุราเป๋นพิษเป๋นภัย แล้วก็ทำหื้อเกิดก่อก๋านทะเลาะวิวาท เกิดโรค ต้องถูกติเตียน ถูกนินตา เล่าหน้าจาขวัญ แล้วก็ทำหื้อเป๋นคนสึงไปเหีย เป๋นคนสึง เป๋นคนเรียกว่าลิซึมไปเหีย ญาติโยมนะ เพราะว่าเป๋นต้นเหตุแห่งยาเสพติดทุกอย่าง สุราเนี่ยพึงเว้นกั๋น เมื่อเฮารักษาศีลห้าเนี่ย เฮาก็จะปลอดจากโรคภัยไข้เจ็บ โดยเฉพาะอย่างยิ่งโควิด-19 อยู่กำ ญาติโยมต้องอยู่กำ อยู่บ้านอยู่จอง อย่าไปแล่น อย่าไปนั่นไปนี่ ใจ๋อย่าไปกึ๊ดฮอด สิ่งนั้นสิ่งนี้ ญาติโยม สิ่งตี้เฮาเกยทำเกยปฏิบัติ เปิ้นหื้อยับยั้งชั่งใจ๋ไว้ก่อนนะ ยับยั้งชั่งใจ๋ไว้ก่อน บ่ว่าตางดีตางหยังเนี่ย ญาติโยม เฮาก็อยู่กับตี้ก่อน พักอยู่กับตี้ มีหยังก็บริโภคกั๋นไป กิ๋นกั๋นไป ผักไม้ไส้เครือ อยู่ต๋ามฮั้วต๋ามฮาว ปลูกฝังเกิดขึ้นเอง พริกหยังต่างๆ นี่เกิดขึ้น ญาติโยม ของต่างๆ นี่ก็ผลิตเองทำเอง และโดยเฉพาะอย่างยิ่งก็วันศีลเนี่ย วันศีลเนี่ย ญาติโยมก็นิยมกั๋น อาตมาก็อัดสัจจะอธิษฐาน ฉันเจ วันศีลนะ ฉันเจ เจตี้นี่ก็บ่มีหยังนัก ญาติโยม เพียงแต่มีน้ำพริก น้ำพริกถั่วเน่า พริกถั่วเน่านี่เปิ้นจี่ถั่วเน่าแคบ ถั่วเน่าแคบ ถั่วเน่าแห้งนี่นะ จี่แฮ่มดีละบ่ แล้วก็จี่หมก จี่อันนี้ จี่พริกแล้วก็หอมใส่สักหน้อย จี่ก็บ่เป๋นหยัง แล้วก็เอามาต๋ำ ต๋ำแล้วก็ใส่ถั่วเน่าแคบ แล้วก็เก็บผักอะ ญาติโยม เก็บผักต๋ามฮิมฮั้วฮิมฮาว เรียกว่าน้ำพริกถั่วเน่าจี่ นี่ชอบ มันกลิ่นหอมดี กลิ่นหอมดี ญาติโยม นี่ก็เป๋นเจนะ เจแล้วว่ามังสวิรัติ คือเว้นจากก๋านบริโภคเนื้อสัตว์ ในวันพระวันศีลก็เป๋นดีอะ 7 วันก็งดเว้นสักวันนึ่ง เอามากิ๋นผักกิ๋นไม้ กิ๋นผักกิ๋นไม้นี่มันก๋ำลังดีลูก ผ่อจ๊าง ผ่องัว ผ่อควายอะ ญาติโยม มันกิ๋นผักกิ๋นไม้นะ เนี่ย นี่ก็ฝากไว้ว่าใผจะปฏิบัติได้ก็ปฏิบัติ ถ้าปฏิบัติบ่ได้ก็บ่เป๋นหยังเนาะ วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยม เรื่อง เขานั่นแหละตั๋วดี เขานั่นแหละตั๋วดีเนี่ยหมายความว่าจาใด ญาติโยมลองฟังนะ ความเศร้าไม่มีใครต้องการ ถ้าได้ยินใผอู้เถิงเรื่องของความเศร้า คนเฮาก็สลดสังเวชใจ๋ ถ้าบังเอิญเรื่องเศร้าๆ นั้นมาตกมาเถิงตั๋วเองเข้าพ่อง บางคนก็จะสงสัยว่า มันเป๋นจาใดหา ทำไมจึงเป๋นไปได้อย่างนั้น อันนี้ก็มาคิดว่ามันบ่เกยทำบาปทำกรรมอะหยังเลยนี่นะ น้อยคนนักที่จะยอมรับว่าความเศร้านั้นคือผลแห่งบาปที่ตนได้ก่อสร้างมาเอง จุดเริ่มต้นที่บาปเกิดขึ้นนั้นคือที่ดวงใจ๋ มันเป๋นจุดดำเพียงเล็กน้อยภายใน แต่อาจจะขยายตั๋วด้วยออกมาปกคลุมความสว่างแจ่มใสภายนอก คือมันมืดมิดไปได้ คนเรามักจะเรียกว่าโกหกตั๋วเก่าตั๋วเอง โดยก๋านก่อบาปทางใจ๋ โดยก๋านทำบาปในตี้ลับตี้ซ่อน หากบ่มีคนอื่นฮู้หัน แล้วคนตี้ทำบาปก็มักบ่ฮู้สึกตั๋วว่าได้ทำบาป แต่ความจริงเขาย่อมหนีความจริงไปบ่ป๊น เมื่อใดบาปแผ่ฤทธิ์ แผ่อำนาจออกมาภายนอก เป๋นความเศร้าหมองเช่น เป๋นโรคเป๋นภัยเบียดเบียนญาติโยม ไอแคกๆ เป๋นคนขาดสติ ถูกคนอื่นนินทา มาค้าขายก็ขาดทุนเป๋นต้น เขาก็มักจะเอะอะโวยวายว่ามันเป๋นคราวเคราะห์หามยามร้ายของตนตี้ถูก เขาบ่ควรตี้จะรับโต้ษอย่างนั้นเลย คนเฮามีปัญญา ถ้าใจ๊ปัญญาคิดหื้อกว้างได้ไปไก๋แล้ว อาจจะพบกับความจริงว่าบาปคือความเศร้าหมองนั้น มันเกิดขึ้นทุกครั้งตี้เฮาทำความผิดความเสีย มันเป๋นมรดกตางใจ๋ตี้ตกทอดมาเมินนานเหลือเกิน ซึ่งจะต้องเกิดผิดผลในวันนึ่งก็ได้ และวันตี้อาจจะนาน เมินนานจ๋นเขา ลืมสนิทว่าเขาได้ทำบาปไว้ตี้ไหน เมื่อใดครั้งใด ฉะนั้นถ้าได้ยินเขาอู้ว่า ฉันเปล่านะ ผมบ่ได้ทำ มันเป๋นไปบ่ได้ทำผิดอะหยังเลย แต่ทำอะหยังจึงได้ฮับผลกรรมเช่นนั้นก็บ่ฮู้ ดังนั้นเขาก็จะเจื้อได้หรือว่า เขานั่นแหละคือตั๋วดีละ อัตตนาวา กตัง ปาปัง อัตตนา สังกิริสติ คนทำบาปเองย่อมเศร้าหมองเอง นี่เป๋นพุทธภาษิต ธรรมบทคุตทกนิกาย ญาติโยมนะ บางครั้งโอกาสเฮาได้ทำความชั่ว ความเศร้าไว้ในจิตในใจ๋เฮานมนานละ ญาติโยม แต่มันฝังนะ มันฝัง ตี้มันฝังมันบ่แผ่ผลเตื้อนั้นก็เพราะว่าเฮายังมีบุญอยู่ ยังมีบุญ ถ้าบดมูลขาดความประมาทเมื่อใด ไอ้ตั๋วความบาปกรรม ความชั่วน่ะมันผุดขึ้นมาละ ทีนี้เฮาก็ได้ฮับผลละ ฮับผล ผลตี้เกิดจากก๋านได้ฝังได้ทำความชั่ว เขานั่นแหละตั๋วดีตี้ได้ทำไว้ มีก๋านเจ็บไข้ได้ป่วย มีหยังหลุดตี๋นหลุดมือ ญาติโยมนะ ทำอะหยังก็บ่ได้อุทะดังใจ๋เนี่ย เพราะว่าบาปนั้นมาเต๊ามาตัน มาเต๊ามาตัน มันหื้อผลในปัจจุบันนี้ เพราะฉะนั้นไม่มีอะไรที่จะหลีกเล้นจากบาปกรรมความชั่วที่เราได้ทำไปแล้ว นี่เป๋นข้อคิดนะละ ญาติโยมท่านสาธุชน วันนี้ก่อนจากกั๋นต้องขออนุโมทนากับเจ้าภาพเจ้าศรัทธาตี้ได้จ้วยกั๋นหื้อฮอม เป๋นค่าไฟฟ้าบำรุงสถานีในเดือนสิงหาคมนี้นะญาติโยมนะ ก็มีรายจื้อดังต่อไปนี้ นายสมคิด นางจอม สดใส ณ บ้านแต้ บ้านต้า บ่ใจ้แต้นะ บ้านต้าสะแล ตำบลเวียงเฮาเนี่ย 284 บาท แม่พัด หน่ออาสา บ้านสันทราย บ้านสันทรายหลวง ตำบลสันทรายเนี่ย 200 บาท แล้วก็ใส่กัณฑ์เตศน์หลวงพ่อแหม 200 บาท แล้วก็มีคุณโยมวีณา พงษ์อมรพรหม หจก. โชคยิ่งเจริญฝาง ได้ทำเป๋นค่าทำบุญ ค่าไฟฟ้าไว้ 2,000 บาท แม่เทียมตา ศรีอินทร์ บ้านแม่คะ หมู่ 1 ได้ทำบุญค่าไฟฟ้า 200 บาท และฮอมกัณฑ์เตศน์สำหรับค่ำคืนนี้วันศุกร์แหม 500 บาท อุทิศหื้อแก่ป้อใจ๋ ศรีอินทร์ และก็ร่วมสร้างพระธาตุศรีสองเมืองแหม 300 บาทนะ และถัดนั้นมาก็มี แม่คำน้อย สุปัญญา แม่คำน้อย สุปัญญา นี่ก็บ้านสวนดอกเฮาเนาะ สวนดอกเฮา ได้ร่วมทำบุญค่าไฟฟ้าสถานีแหม 200 บาท ได้ฮับไว้เป๋นตี้เรียบร้อยในเดือนสิงหาคมนี้ จึงขออนุโมทนากับญาติโยมท่านสาธุชนตี้กึ๊ดใจ๋ตันหวังใจ๋ฮอด ได้ส่งเสริมพระพุทธศาสนา ได้ฟังธรรมเตสนา และฟังรายก๋านก๋านถ่ายทอดของวิทยุชุมชนคณะสงฆ์อำเภอฝางของเฮา และก็ฮับคลื่นสีขาวมาถ่ายทอด ต้องขออนุโมทนากับทุกท่านทุกคนมา ณ โอกาสนี้ ขอท่านทั้งหลายจงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาสาวร สมดังปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ทานสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูปทุกท่านทุกคน รายก๋านธรรมะประทีปส่องทางวันนี้ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร